究竟边个系莫天伦啊？我系。我两只狗点啦？家姐又话输。其实赢同输都不是太重要嘅啫，呢一铺我唔去啦，你哋慢慢玩啦。我五只都系红色，红色赢，耶、yeah! ！孖寶啦！我中意嘅係紅心傾，因為代表國王。我係啊，咪煩啦！我中意嘅係葵扇煙，因為贏。我就係莫天倫，你揾我咩事啊？我最喜歡街村狗的了，長長久久嘛。其實我才是莫天倫。那究竟誰才是真正的莫天倫？